އައްސަލާމު ޢަލައިކުމް. ވީޓީވީއާއެކު ފަސްމަންޒަރު ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިރޭ ފަސްމަންޒަރު ޕްރޮގްރާމް ތިބޭފުޅުންނާ ހަމައަށް ހުށަހަޅާދޭނެ އަޅުގަނޑު އަޙްމަދު ޙަމީދު އާދަމް. އާދެ، މިރޭގެ ޕްރޮގްރާމްގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ ވާހަކަ ދައްކާލަން ހަމަޖެހިފާ މިވާ މައުޟޫޢަކީ ރާއްޖޭގެ ސިޔާސީ މަސްރަޙުގަ މިހާރު ހިނގަމުންދާ ތަފާތު އެކި ކަންތައްތަކާ ގުޅޭގޮތުން، ހާއްސަ ގޮތެއްގަ ނިމިގެން ދިޔަ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ އަޅުމެންގެ ތެރޭގަ ދެކެވުނު ވާހަކަތަކާ، ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާތަކުގަ މި ހިނގަމުންދާ ބައެއް ކަންތައްތަކާ، ޖުމްލަ ގޮތެއްގަ އަޅުމެންގެ ސިޔާސީ މައިދާނުން ފާހަގަކޮށްލެވޭ ގިނަ ކަންތައްތަކާ ގުޅޭގޮތުން މިރޭގެ ފަސްމަންޒަރު ޕްރޮގްރާމްގަ އަޅުމެން ވާހަކަ ދައްކާލާނަން. އަދި މި މައުޟޫޢަށް އިންސާފުކޮށްދެއްވާ ބައެއް މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްދެއްވުމަށްޓަކާ އަޅުމެން އެރުވި ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ މިރޭ ސްޓޫޑިއޯއަށް ވަޑައިގެން މި ތިއްބެވީ އަޅުގަނޑާ އެންމެ ގާތުން ރައްޔިތުންގެ މަޖިލީހުގަ ވިލުފުށި ދާއިރާ ތަމްސީލު ކުރައްވާ ރިޔާޒް ރަޝީދު، އަޅުގަނޑާ ދުރުން ރައްޔިތުންގެ މަޖިލީހުގެ މާފަންނު އުތުރު ދާއިރާގެ މެމްބަރު އިމްތިޔާޒް ފަހުމީ. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ ވަޑައިގެންދެއްވީ. އަޅުގަނޑު ހަމަ މި ފަސްމަންޒަރު ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު ހިތަށް އަރާ އިންތިއަށް ސުވާލެއް އަމާޒުކޮށްލާނަމޭ. މިއަދު އަޅުމެންނަށް ޚަބަރު ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވުނު އެއްކަމަކީ، މިއަދު އެމްޑީޕީން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއް. ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސް މުޙައްމަދު ނަޝީދަށް ވަރަށް ބޮޑެތި ތްރެޓްތަކެއް ހުރި ވާހަކަ ފާހަގަކުރެއްވި. އެމަނިކުފާނު މިހާރު ގެންދަވަނީ ކޯޓުން ކުރެއްވި ޙުކުމަކާ ގުޅިގެން ޖަލުގަ ޙުކުމް ތަންފީޒު ކުރައްވަމުން. އެހެންނަމަވެސް ރައީސް މުޙައްމަދު ނަޝީދުގެ، އެމަނިކުފާނުގެ ފުރާނަފުޅަށް ގެއްލުންވާ ބައެއް ކަހަލަ ކަންތައްތައް ރާވަމުން ދާކަމުގެ އިތުބާރު ހުރި މައުލޫމާތުތަކެއް ލިބިފަވާކަން ފާހަގަކޮށް، އެމްޑީޕީން އެކަމާ ކަންބޮޑުވުން ފާޅުކޮށްފަވަނީ. ޖުމްލަ ގޮތެއްގަ ކޮބާތޯ އެމްޑީޕީގެ މައިގަނޑު ކަންސާނަކީ އަދި މި ކަންތައްތަކުގަ ކޮބާތޯ އެމްޑީޕީން މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކަކީ އިންތި؟ ޝުކުރިއްޔާ އިނގޭތޯ. އެމްޑީޕީގެ ރައީސް އަދި ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމުގެ ވާހަކަތަކެއް، އޭގެ ޕްލޮޓެއް ހިނގާ ކަމުގެ މައުލޫމާތު ވަރަށް އިތުބާރު ހުރި ގޮތަށް ކުރިން ވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންނަށާ އަދި ހަމައެއާއެކު ރައީސް ނަޝީދުގެ އާއިލާއަށް ލިބިވަޑައިގެންފައިވޭ. އެހެންވީމަ މި ޒާތުގެ ވަރަށް އިތުބާރު ހުރި ގޮތަކަށް ލިބޭ މައުލޫމާތަކީ އަޅުގަނޑުމެން އެއާމެދު އަޅާނުލާ ދޫކޮށްލަން ހެޔޮވާވަރު ކަމަކަށް ނުވާތީވެ. އަދި ޚާއްޞަ ގޮތެއްގަ މި ކަމަކީ ރައީސް ނަޝީދު ފުލުހުންގެ ބެލުމުގެ ދަށުގަ މިއަދު ޖަލުގައި ހުންނަވާ އިރުގަ ދެން އެމަނިކުފާނަށް އެ ޖަލުގެ ތެރެއިން ކުރިމަތި ކުރުވަން ގަސްތުކޮށްފަވާ ޕްލޮޓެއް ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ ވަނީ. އޭގެ ތެރޭގަ ރައީސް ނަޝީދު ވަގަށް ނަގާގެން އެމަނިކުފާނަށް ގޮތެއް ހެއްދެވުމާ ނުވަތަ އެމަނިކުފާނު ދަންޖައްސާ އަވަހާރަކޮށްލުމަށް އެއީ އެމަނިކުފާނު އަމިއްލަފުޅަށް ކުރެއްވި ކަމެއްގެ ގޮތުގަ ދެއްކުމުގެ ގޮތުން އެކަން އެގޮތަށް ކުރުމުގަ ކަންތަކެއް ހިނގާ ކަމުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ވަރަށް އިތުބާރު ހުރި ގޮތަކަށް ލިބިފަވަނީ. މި އަޅުގަނޑުމެން ޕާޓީ އިންތިހާއަށް ކަންބޮޑުވާ ކަމެއް. އަޅުގަނޑުމެން މިކަމުގެ މައުލޫމާތު ވާނީ ސަރުކާރަށްވެސް މިހާރު ހިއްސާކޮށްފަ އަދި ބައިނަލްއަގްވާމީ ފަރާތްތަކާވެސް ހިއްސާ ކުރަމުން މިދަނީ. ނޫސްވެރިންނަށް ވެސް މި މައުލޫމާތު އަޅުގަނޑުމެން ދެމުން މިދަނީ. އަދި މިކަމުގަ އެމްޑީޕީއަށް ކުރެވެން ހުރި ކަންތައްތައް ކުރުންމަތީގަ އަޅުގަނޑުމެން މިހާރު ކުރިއަށް މިދަނީ. އެނގިވަޑައިގަންނަވާނެ ދޫނިދޫ ޖަލުގަ އެމަނިކުފާނު މިހާރު ހުންނަވާ ތަނުގަ އެންމެ ސެކިއުރިޓީ މީހަކު މި ހުންނަނީ. ދެން ޖަލުތަކަކީ އެހާ ސަލާމަތްތެރިކަން އޮތް ގޮތަކަށް އޮތް ތަނެއް ނޫން އަދިވެސް މި ދިވެހިރާއްޖޭގަ. އަދި އެމަނިކުފާނު މެދުގަ މީގެ ކުރީގަ ސަރުކާރުން އަމަލު ކުރައްވާފައިވާ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެމަނިކުފާނަށް ނުރައްކާ ކުރިމަތި ކޮށްފާނެ ކަމަށް. ސަބަބަކީ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ރައީސް ނަޝީދުގެ މައްޗަށް ޓެރަރިޒަމްގެ ދައުވާއެއް ނުހައްގު ގޮތުގަ ސަރުކާރުން ކޮށް، އަދި ހަމަ އެއާއެކުގަ ވަރަށް މީހުން މަލާމަތް ކުރުވާނިވި ޝަރީއަތެއް ކޮށް، އަދި ހަމަ އެއާއެކުގަ 13 އަހަރުގެ ހުކުމެއް ކޮށްފަ މި ވަނީ. އެއީ ހަމަ ސީދާ އެމަނިކުފާނު ނައްތާލުމަށް އެމަނިކުފާނާ މެދު ހަސަދަވެރިވެގެން ހިނގާފަވާ ވަރަށް ބޭއިންސާފު ކަމެއް. އެހެންވީމަ މިފަދަ އަމަލެއް ހިންގި ފަރާތަކުން މިދެންނެވި ކަހަލަ ކަމެއް ކުރުމަށް ފުރުސަތު ދީފަ ބޭއްވުމަކީ، ދިނުމަކީ ހަމަ ވަރަށް ގާތް ކަމަކަށް ވާތީވެ އަޅުގަނޑުމެން މިކަން އެހާ ސީރިއަސްކޮށް މި ނަގަނީ. އަދި މީގެ ކުރީގަވެސް އެނގިވަޑައިގަންނަވާނެ، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަފްރާޝީމް އަވަހާރަކޮށްލާފަވޭ. އަދިވެސް އޭގެ ހަގީގީ ގާތިލުން ހޯދިފަ ނުވާކަމަށް އަޅުގަނޑުމެން ދަންނަވަމުން މިދަނީ. އަދި ހަމަ އެއާއެކުގަ ރިލްވާނު ނޫސްވެރިޔާ ވަގަށް ނަގާފަ ވަނީ ފުލުހުންގެ ތަހުގީގު އެކި އެކި ފަހަރު މަތިން ދައްކާ ވާހަކަތަކުން އެބަ އެނގޭ ވަގަށް ނަގާފަކަން ވަނީ. އެހެންނަމަވެސް ރައްޔިތުންގެ މަޖިލީހުގައި މި މައްސަލަތައް ބެލުން ހުއްޓާލާފަ ވަނީ. އަދި އެއާއެކު ފުލުހުންގެ ތަހުގީގުތަކުން ވެސް މީގެ ކުރިއެރުމެއް ހޯދިފަ ނުވޭ. އެހެންވީމަ މިވެސް ހަމަ ސަރުކާރަށް އެނގިގެން ހިނގާފަވާ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ، މި ދައުލަތުގެ ތެރެއިން މި ބާވަތުގެ ކަންތައްތައް، މި ބާވަތުގެ ދައުލަތުގެ ސްޕޮންސާޑް ނޫނިއްޔާ، ސްޓޭޓް ސްޕޮންސާޑް ޓެރަރިޒަމްގެ އަމަލުތައް ހިންގުމުގެ ބިރުވެރިކަން އޮންނާތީވެ އަޅުގަނޑުމެން މިހާ ސީރިއަސްކޮށް މި މައްސަލަ މި ނަގަނީ. މި ރިޔާޒް ވިދާޅުވެދެއްވާނަންތޯ އަޅުމެންގެ މި ހަފްތާ ތެރޭގަ ނުވަތަ ވޭތުވެގެން މިދިޔަ ދެތިން ހަފްތާގެ ތެރޭގަ އަޅުމެންގެ ތެރޭގަ އެންމެ ބޮޑަށް ދެކެވިގެން މިދިޔައީ ރައީސް މުހައްމަދު ނަޝީދުގެ ޝަރީއަތާ ގުޅޭގޮތުން. އެމަނިކުފާނުގެ ޝަރީއަތް ކުރިއަށް ދިޔަ ގޮތުން އެއީ އިންސާފުވެރި ޝަރީއަތެއްތޯ، އެއީ އެމްޑީޕީން އަދި ބައެއް ސިޔާސީ ބޭފުޅުން އަދި ބައިނަލްއަގްވާމީ މުޖްތަމަޢުން އުފައްދަމުން ގެންދާ ސުވާލެއް. ދެން ހަމައެއާއެކުގަ އޭގެ ތެރެއަށް ސަރުކާރާ، ސަރުކާރަށް ތާއީދުކުރާ ފަރާތްތަކުގެ ނުފޫޒު ވަރަށް ބޮޑަށް ވަދެފަވާކަމަށް ވެސް ބައެއް ފަރާތްތަކުން އެބަ ތުހުމަތު ކުރޭ. ޖުމްލަ ގޮތެއްގަ ޕީޕީއެމް ނުވަތަ ސަރުކާރު ހިންގާ ޕާޓީގެ ވިސްނުން މިކަމުގަ ހުރީ ކިހިނެއްތޯ ރިޔާޒް؟ އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ހަމީދު. އަޅުގަނޑުމެން ޕީޕީއެމްއަށް މިރޭ މި ވީޓީވީ ވަގުތުކޮޅެއް ދެއްވީތީ. އެންމެ ފުރަތަމަ ތި ސުވާލަށް ދިޔުމުގެ ކުރީގަ ދެންމެގަ މި އިންތި ފާހަގަކޮށްފި، މި ނަޝީދު އަވަހާރަކޮށްލަން ނޫންނަމަ އަނިޔާއެއް ދޭން ރޭވިގެން ނޫނީ އެކަހަލަ އަޑުތަކެއް އިވޭކަމަށް. އެއީ ހަމަ ކޯޓަށް ގޮއްސަ އަމިއްލަ ވަކީލަކު ނުހޯދާފަ، ދެން މީޑިއާއަށް ބޭރު ދުނިޔޭގަ ޝަރުއީ ނިޒާމް ބަދުނާމް ކުރަން ދެއްކި ވާހަކައިގެ އުސޫލުން އަނެއްކާވެސް ވާހަކައެއް މި ފަތުރަނީ. ނަޝީދަށް މި ފުރާނައެއް ނޫންނަމަ މި އެހެން ވެސް ޖިސްމާނީ ގެއްލުމެއް ދޭން އުޅޭކަމަށް ރާވާކަމަށް ދައްކާ ވާހަކަ. މީ ބޭރު ދުނިޔެ ވިއްކަން ދައްކާ ވާހަކައެއް. މީ ހަގީގަތެއް މީގަ އެކުލެވޭ ކަމެއް ނޫން. ދެން މިހާރުވެސް ނަޝީދު ހުންނެވީ ހަމަ ވަރަށް ރަނގަޅު ހެޔޮ ހާލުގަ ރަނގަޅު މި ޚިދުމަތްތަކެއް ލިބިވަޑައިގަންނަވާ. އަދި އެހެން އާދައިގެ ކުށްވެރިންނާ ތަފާތު ހާއްސަ ރަނގަޅު އުސޫލެއްގެ މަތިން އެ މަނިކުފާނާ މެދު އަމަލު ކުރައްވާ ކަމަށް ހޯމް މިނިސްޓަރ ވަނީ ތަކުރާރުކޮށް އެ ވާހަކަ ދައްކަވާފަ. އެހެންވީމަ، މީ ހަމަ މި އެމްޑީޕީން އަބަދުވެސް މި ދައްކާ ކަހަލަ ވާހަކައެއް މިރޭ އިންތި ދެންމެގަ އެބުނީ. އެހެންވީމަ، އެއީ ހަމަ ކަނޑައެޅިގެން ހަގީގަތާ ޚިލާފު ވާހަކައެއް. އެއީ ސަރުކާރުން މި ހުކުމް ތަންފީޒު ކުރަން ޖެހިއްޖެ މީހަކަށް އެ ހުކުމް ތަންފީޒު ކުރުމަށް ފަސް ނުޖެހޭނެ ކަމަށް ރައީސް ޔާމީން ވަނީ ވިދާޅުވެފަ. އެހެންވީމަ ޝަރުއީ ކޯޓަކުން ނިންމާ ނިންމުމަކާ ގުޅިގެން އިއްވާ ހުކުމަކާ ގުޅި ތަންފީޒު ކުރަން ދައުލަތުގެ މައްޗަށް ލާޒިމްވާ ކަންކަމުގަ ސަރުކާރުން ނޫނީ ރައީސް ޖުމްހޫރިއްޔާ ހަވާލުވެފަ މަސްއޫލިއްޔަތު އެމަނިކުފާނު ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ މި އަދާކުރާނެ ކަންމަތީ ދެމިހުންނާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަމަށް ޔަގީންވެސް އަޅުގަނޑަށް އެބައޮތް. ދެން ހަމަ އެއާއެކުގަ މި އިންތި ދެންމެ ބުނެފި ނުހައްގުން ކުރި ޓެރަރިޒަމް ދައުވާއެކޭ. އިމްތިޔާޒަކީ މި ގާނޫނީ ވަކީލެއް، ކޯޓުތަކަށް ގޮސްއުޅޭ ބޭފުޅެއް. 10/90 ޓެރަރިޒަމާ ބެހޭ ޤާނޫނެއް ދިވެހިރާއްޖޭގަ އޮތްކަން އިންތިއަށް އެނގޭތޯ؟ އެ ގާނޫނުގެ މި ދެވަނަ މާއްދާގަ ވާ ކަމެއް ކޮށްފިކަމަށް ވެއްޖިއްޔާ އޭނައަށް ކުރަން ޖެހޭނީ ކޮންކަހަލަ ދައުވާއެއްކަން މި އިންތިއަށް މާ ރަނގަޅަށް އެނގޭނެ. މި އެ ގާނޫނުގެ ވަރަށް ސާފުކޮށް ބުނޭ، މީހަކު ނުވަތަ މީހުން ކިޑްނެޕް ކުރުން ނުވަތަ ގަދަކަމުން ފޮރުވުން ނުވަތަ ރަހީނުންގެ ގޮތުގަ ބެހެއްޓުން ނުވަތަ މިއިން ކަމެއް ކުރަން އުޅުން. މިއޮތީ ވަރަށް ސާފުކޮށް ބުނެފަ. އަބްދުﷲ ޣާޒީ ނުގެންދޭތޯ، ނުގެންދަމޭ، ނުގެންދޭ އަޅެ އެއްފަހަރުވެސް އިންތި މިތާގަ ބުނެބަލަ. އޭނަ ނުގެންދޭތަ؟ އޭނަ ނުފޮރުވާތަ؟ އޭނަ ކޯޓު އަމުރަކާ ޚިލާފަށް ނުގެންދޭތަ؟ އެކަން ކުރި މީހަކަށް ކުރާނީކީއެއް މި ބަދުއަޚްލާގީ އަމަލެއް ހިންގި މީހަކާ ކުރާ ދައުވާއެއް ނޫން. އެކަން އަޅުމެންނަށް އެނގޭ. އޭނަ ކުރި ކުށަކީ މިފަދަ ކުށެއް ކުރި މީހަކާ މެދުގަ ދައުވާ ކުރަންޖެހޭ ޓެރަރިޒަމާ ބެހޭ ޤާނޫނު. މި ދިވެހިރާއްޖޭ އެބަ މި ޤާނޫނު. 10/90 މި ޤާނޫނުގަ އެބަ. މި ޤާނޫނުގަ ދެންމެ އަޅުގަނޑު މި ދެންނެވި ޤާނޫނު ދެވަނަ މާއްދާގެ ށަވިޔަނީގަ އެބައޮތް. އޮތް ކަމެއް މި ކުރެއްވީ. އެހެންވީމަ އެކަން ކޮށްފި މީހަކާ މެދުގަ ދެން އެ އަދަބަކީ ކޮބައިކަން ވެސް ހަމަ މި ޤާނޫނުގެ ހަވަނަ މާއްދާގެ ށަވިޔަނީގަ ލިޔެފަ އެބަ. 10 އަހަރާ 15 އަހަރާ ދެމެދު މުއްދަތަކަށް ޖަލަށްލުން ނުވަތަ އަރުވާލުން. ދެން ކޮބައިތޯ މި ހަގީގަތާ ހިލާފަށް ކޮށްގެން އުޅޭ ދައުވާއެއް؟ ހަގީގަތާ ހިލާފަށް ކޮށްގެން އުޅޭ ދައުވާއެއް ނޫން. މީ ސަރުކާރަކުން ކުރާ ދައުވާއެއް ވެސް ނޫން. ޕްރޮސިކިއުޓަރ ޖެނެރަލް ކުރައްވާ ދައުވާއެއް މީ. ޤާނޫނު އަސާސީގެ 220 ވަނަ މާއްދާގަ އެބަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ މަސްއޫލިއްޔަތު. އެ މަސްއޫލިއްޔަތު ތެރޭގަ ދައުވާ ކުރުމާ، ދައުވާ އަނބުރާ ގެންދިޔުމާ، ދައުވާ ބަދަލުކުރުމާ، މިކަންކަމަކީ އެ ޤާނޫނު އަސާސީން މި ޕްރޮސިކިއުޓަރ ޖެނެރަލް ލިބިފަ ބާރެއް ހައްގެއް. އެހެންވީމަ، އެ އުސޫލު މަތިން ދިޔަ ކަމެއްގަ މިއަދު ހަގީގަތް އޮޅުވާލަން ކިތަންމެ ވަރަކަށް ދެއްކިޔަސް، މިކަން ނުދަންނަ ކުދިންނެއް ނޫޅޭ. އޭނަ ފޮރުވީމަ، އޭނަ ފޮރުވައިފި ކަމަށް އޭރުގަ ސުޕްރީމް ކޯޓް ހަމަ މިހާރު އެބަހުރި އޭރު ނެރުނު އަމުރުތައް ސުޕްރީމް ކޯޓުން ނެރެފަ އޮތް އަމުރު އެބަ. އޭނަ ހާޒިރުކުރުމަށް ގެނައުމަށް ހައިކޯޓުން ނެރެފަ ހުރި އަމުރު އެބަހުރި އޭނަ ހުރިތަނަކުން ގެންނަން. އޭގެ އެއްވެސް އަމުރަކަށް ތަބާއެއް ނުވި، ކިޔަމަނެއް ނުވި. އެހެންވީމަ، އެންމެ ކުޑަވެގެން ކޯޓަށް ވެސް ހާޒިރުކޮށް ނުދީ. އެހެން މިގޮތަށް ކޮށްފައި ކަމެއްގަ މީހެއްގެ މައްޗަށް ދައުވާ ކުރީމަ، މީ ނުހައްގުން ކުރި ދައުވާއެކޭ ބުނެވޭނެ ޖާގައެއް ނެތް. އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ ގާނޫނުގަ ހުރި ވާހަކަތައް މި ދައްކަނީ. އަމިއްލަ ހަދާނެ ވާހަކައެއް ނުދައްކަން. ރައީސް ނަޝީދާ ދެކޮޅަށް މި އުފުލިފައިވާ ދައުވާއާ ގުޅޭގޮތުން އަޅުމެންނަށް މިއަދު ލިބިގެން ދިޔަ އިތުރު ޚަބަރުތަކަށް ބަލާއިރު، އަޅުމެން ފާހަގަކުރެވެނީ ދެބޭފުޅުން ވާހަކައިގަ ތި ފާހަގަކުރެއްވި ގޮތަށް ތަފާތު އެކި ވާހަކަތައް އަޅުމެންނަށް މި ޝަރީއަތާ ގުޅިގެން އަޑުއިވިގެން މިދަނީ. އެހެނަސް ޖުމްލަ ގޮތެއްގަ ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް މި މައްސަލައާ މެދު އޮތްކަން ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް މިއަދު އަޑުއިވިގެން ދިޔަ އަލިފްދާލްގެ އިންސާނީ ހައްގުތަކާ ބެހޭ އިދާރާގެ އިސްވެރިޔާވެސް މިހާރު ރާއްޖޭގެ ޝަރުއީ ނިޒާމާ މެދު އޮތް އިތުބާރު ވަރަށް ބޮޑަށް ކުޑަވެއްޖެ ކަމަށާ އެހެންކަމުން އިސްތިއުނާފްގެ މަރުހަލާގަ ހެދުނު ހުރިހާ ގޯސްތައް ރަނގަޅުކޮށްގެން ކުރިއަށް ދިޔުމަށް ގޮވާލެވުނު މަންޒަރު. އައިންތި ކިހިނެއްތޯ ގަބޫލުފުޅު ކުރައްވަނީ؟ ހަމައެއާއެކު އަޅުމެންނަށް މިއަދު ފެނިގެން ދިޔަ އިންޑިއާގެ ނޫސްތަކުގަސް އެންމެ ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ކަމަކީ، ރައީސް ޔާމީންގެ ސަރުކާރަށް އަމާޒުކޮށް ވަރަށް ބޮޑަށް އިންޑިއާގެ އިސް އޮފިޝަލުން ފާޑު ވިދާޅުވި މަންޒަރު. ޖުމްލަ ގޮތެއްގަ ބޭރު ދުނިޔެ ރާއްޖެއާމެދު މި ދެކޭ ދެކުމަށް ވަރަށް ބޮޑެތި ހުރަސްތަކެއް ނުވަތަ ވަރަށް ބޮޑެތި ކިލަނބުކަމެއް އަންނަމުންދާ މަންޒަރު މި ފެނިގެންދަނީ. އެކަމުގެ ފަހަތުގަ ފޮރުވިފަ ވަނީ ކޮން ކަންތައްތަކެއް ކަމަށްތޯ އައިންތި ގަބޫލު ކުރައްވަނީ؟ އަޅުގަނޑު އަޚް ރިޔާޒުވެސް ދެއްކެވި ވާހަކަޔާ ގުޅިގެންނާ އެކުގަ އަޅުގަނޑު ދަންނަވާން ބޭނުންވޭ. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ އެންމެހާ ފަރާތްތައް އަޅުގަނޑުމެން ކިޔަވާ ދަރިވަރުން ވެސް މި މަސައްކަތް ކުރަނީ އަޅުގަނޑުމެންނަކީ ވެސް ތަހުޒީބަށް ވާސިލުވާ ގައުމެއް ގޮތުގަ ވާން. އެހެން ވެގެންތާ އަޅުގަނޑުމެން ބޭރު ގައުމުތަކަށް ގޮސް ކިޔަވާ ބޮޑެތި ޚަރަދުކޮށްގެން ދަރިން، ރިޔާޒު ރަޝީދުގެ ދަރިފުޅު ދަރިން ވެސް ހަމަ ރާއްޖޭން ބޭރަށް ތައުލީމު އުނގެނުމަށް މި ދަނީ. އެހެންވެ ބައިނަލްއަގްވާމީ މުޖްތަމަޢުން އެބަ ދައްކާ ވާހަކަތަކެއް ދެންމެސް ތި އިޝާރާތް ކުރެއްވި އެ ކަންތައްތައް މިއަދު އެންމެ ފަހުން އަލިފް ދާލުން މި ނެރުނު ބަޔާނުގަ. އަލިފް ދާލުން އާދައިގެ ތަންތަނުގެ ވާހަކައެއް ނޫން މި ދައްކަނީ. މީ އަޅުގަނޑުމެންގެ ޕާޓީގެ ބައެއް ނޫން އަލިފް ދާލުގަ މި ތިބެނީކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ފިކުރުގެ ވަކި ބައެއް ނޫން މި ތިބެނީކީ. އެކަމަކު ހަމަޔާ އިންސާފާ ދުނިޔެ ގަބޫލުކުރާ އުސޫލުތަކަކާ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކެއް އެބަހުރި ޝަރީއަތް ކުރާއިރުގަވެސް. ކުޑަކުޑަ އެއް މިންގަނޑެއް އަޅުގަނޑު ދަންނަވާލަފާނަން. އިނގޭތޯ؟ މި ރާއްޖެޔާ ދިވެހި ރާއްޖެޔާ ބޭރުގެ އެހެން ގައުމުތަކާ އޮންނަ. އިއްޔެ އިނގިރޭސި ވިލާތުގަ ތިން ފަނޑިޔާރަކު ވަކިކޮށްފި. ކީއްވެގެންތޯ ވަކިކުރީ؟ ހަބަރުތައް ރިޔާޒު ރަޝީދު ބައްލަވަފާނެ. އެކަށީގެންނުވާ ފިލްމެއް އެބޭފުޅުންގެ ވަޒީފާގެ މާހައުލުގެ ތެރޭގަ ސިއްރުން ބަލާލި ކަމަށްޓަކާ. މި ރާއްޖޭގަ އަޅުގަނޑުމެންގެ ފަނޑިޔާރަކު އެބަ ހުންނަވާ ފިލްމެއް ހަމައެކަނި ބެލީކީއެއް ނޫން، ކުޅުއްވި. އިނގޭތޯ؟ މީ އަދި އިސްލާމީ ގައުމެއް، އިސްލާމީ އުއްމަތެއް. އަޅުގަނޑު މި ދައްކަނީ އިސްލާމީ އުއްމަތެއްގެ ވާހަކައެއް ވެސް ނޫން. ފިލްމެއް ބަލާލި ކަމަށްޓަކާ އެބޭފުޅުންގެ ކޮމްޕިއުޓަރު އެބޭފުޅުން މިހާރަކު ނެތް ވަޒީފާގެ. އެތަނުގެ އިނގިރޭސިވިލާތުގެ ޖުޑިޝަލް ސާވިސް ކޮމިޝަން، ރާއްޖޭގެ ނަމަ ހިނގު ޖުޑިޝަލް ކޮމިޝަނު ބެލި ބެލުމުން އެކަން އެނގުނީ މިކަން ކޮށްފި ކަމަށް. ހަތަރުވަނަ ފަނޑިޔާރު އަމިއްލަފުޅަށް އިސްތިއުފާ ދެއްވި ތަހުގީގުގަ އުޅޭތީ ވެސް. އިނގޭތޯ؟ އެހެންވީމަ، މި ދައްކަނީ ބޭރުގެ އަޅުގަނޑުމެން މި ދަންނަ ރަނގަޅު ޖުރިސްޑިކްޝަންތަކުން ރަނގަޅަށް އަދުލު އިންސާފު ގާއިމު ކުރެވޭ ތަންތަނުގެ ރައްޔިތުންގެ އިތުބާރު އެ ފަނޑިޔާރުގެއާ މެދު އުފެއްދުމަށް ގެންގުޅޭ މިންގަނޑު. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މި ގެންގުޅޭ މިންގަނޑަކީ މި ދެންނެވި ކަހަލަ މިންގަނޑެއް. ގިނައިން ފިލްމުތަކާ ދޯހަޅި ކުޅުއްވާ ބޭފުޅުން ކަމަށް ވަނީ ނަމަ އިތުރު ޕްރޮމޯޝަންތައް ލިބޭނެ ފަނޑިޔާރުންގެ އަޚްލާގީ މިންގަނޑު ބެއްލެވުމަށް ވެސް މި ރާއްޖޭގެ ހާލަތު އިސްލާމީ އުއްމަތެއް އިނގޭތޯ. އެހެންވީމަ، މި ދެންނެވި ފަނޑިޔާރު ގެއިން އަޅުގަނޑުމެން ގެއިން އަދުލު އިންސާފެއް ނުލިބޭ ކަމުގެ ވާހަކަ، ދުނިޔެ ގަބޫލުކުރާ މިންގަނޑުތަކަށް ނުފެތޭ ވާހަކަ، އަލިފް ދާލުންނާ ތި ވިދާޅުވި ފަދައިން ބައިނަލްއަގްވާމީ ފަރާތްތަކުން ބޮޑެތި ދޭދޭ ޑިމޮކްރެޓިކް ގައުމުތަކުން ވެސް މި ވިދާޅުވަނީ. އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސަށް، ރައީސް މުހައްމަދު ނަޝީދުގެ މައްޗަށް ކޮށްފަ މިވާ ދައުވާޔާ އަދި އެ ޝަރީއަތް ހިނގި ގޮތާ އަދި ހަމައެއާއެކުގެ ހުކުމަކީ ވަރަށް ބޭއިންސާފު، ވަރަށް ނާއިންސާފު. މި ރާއްޖޭގެ ރައީސް ނަޝީދު ޝަރީއަތު މަޖިލީހު ވިދާޅުވި ފަދައިން މި ރާއްޖެ އިސްލާމްވި ފަހުން ވެސް އަދި މި ރާއްޖޭގެ މިހާރު މި ދެކޭ ޑިމޮކްރެޓިކް ލިބަރަލް ގާނޫނު އަސާސީ ދުށްފަހުން ކުރެވުނު އެންމެ ބޮޑު ބޭއިންސާފު ޝަރީއަތް. އެއީ ރައީސް ނަޝީދުގެ މައްޗަށް އެކަނި ކުރެވުނު ޝަރީއަތެއް ނޫން. ދިވެހި ރާއްޖޭގަ 105,000ށް ވުރެ ގިނަ ރައްޔިތުންގެ މައްޗަށް ކުރެވުނު ޝަރީއަތެއް. ޑިމޮކްރަސީގެ އުސޫލުތައް ގަބޫލުކުރާ މީހުންގެ މައްޗަށް، ޑިމޮކްރަސީގެ ރަމްޒުގެ މައްޗަށް ކުރެވުނު ނާއިންސާފު ޝަރީއަތެއް. ޝަރީއަތެއް ގޮތުގަ ހިނގި ކަމެއް ނޫން. އަޅުގަނޑު އަބަދުވެސް ތަކުރާރުކޮށް އެބަ ދަންނަވަން. މި ރާއްޖޭގަ އެ ޝަރީއަތާ ގުޅިގެން ވެސް ގައުމުގެ މި ދައުލަތުގެ ނަގުލީކަން އެނގޭ މިންވަރު. މި ދައުވާ، ޓެރަރިޒަމްގެ ދައުވާ ކުރައްވާފަ ރައީސް ނަޝީދާ އެކުގަ އެއް ދައުވާއެއް ކޮށްފަ އެބަ ވޭ މި ރާއްޖޭގެ މިހާރުގެ ދާޚިލީ ވަޒީރަކަށް ހުންނަވާ ބޭފުޅާ. އިނގޭތޯ؟ ކޮން ގައުމެއްގަތޯ ދާޚިލީ ވަޒީރަކީ ޓެރަރިސްޓެއް ކަމަށް ދައުލަތުން، ދައުލަތުގެ ވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ، ދައުލަތުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ ތިމަންނަގެ ދިފާއީ ވަޒީރަކީ ޓެރަރިސްޓެކޭ. އިނގޭތޯ؟ ބުނީމާ، ވިދާޅުވީމާ، އެކަމުގެ މަޖަލުގަ އުފަލުގަ އެ ދާޚިލީ ވަޒީރު ސައިކަލު ބުރު ޖައްސަވަނީ. އިނގޭތޯ؟ މީ ދައުލަތެއްގެ ސިފަތޯ؟ އެހެންވީމާ، މީ އަޅުގަނޑުމެން ގައުމުގެ ސިފަ އޮތްގޮތް އަޅުގަނޑު ކުޑަކުޑަ މިސާލެއް ދަންނަވާލުން ގޮތުން މި ދެންނެވީ. ދެން އަޅުގަނޑުމެން މި ޝަރީއަތް ހިނގި ގޮތުގެ އަދި މި ފަންނީ ވާހަކައެއް ދައްކާކަށް ވެސް ބޭނުމެއް ނޫން. ކުދިކުދި މިސާލުތަކަށް ދާކަށް ވަނީ ނަމަ، ހަމައެކަނި ޝަރީއަތުގެ 24 ގަޑިއިރުގެ ދެ އަޑުއެހުން ބާއްވާ. އިނގޭތޯ؟ މި ހިނގާލި ކަންތައްތަކުގެ ތެރޭގަ އެ މައްސަލަ ބެއްލެވުމުގަ އެބަ ތިއްބަވާ ތިން ފަނޑިޔާރުންގެ ތެރޭ ދެ ފަނޑިޔާރުން އެއީ އެ ތަހުގީގަށް ބަޔާން ދެއްވާފަ ދެ ބޭފުޅުން. ކޮން ގައުމެއްގަތޯ ތަހުގީގަށް އެ މައްސަލާގެ ބަޔާން ދެއްވާފަ ފަރާތްތައް ޝަރީއަތް ކުރައްވަން ތިއްބަވަނީ؟ ބަޔާން ދެއްވާ އަދި ޝަރީއަތް ކުރައްވާ. ހަމައެއާއެކު ޕްރޮސިކިއުޓަރ ޖެނެރަލަކީ ވެސް އެ މައްސަލާގެ ތަހުގީގަށް ބަޔާން ދެއްވާފަވާ ބޭފުޅެއް ރައީސް ނަޝީދަށް. އެ ބޭފުޅާ މި ދައުވާ ވެސް މި ކޮން ގައުމެއްގަތޯ މި ގޮތަށް ކަންތައްތައް ކުރަނީ؟ އެހެންވީމަ އަލިފް ދާލުންނާ ބައިނަލްއަގްވާމީ ފަރާތްތަކުން މި ދައްކަނީ މި ކަހަލަ ވާހަކަ. އަނެއް ކަމަކީ މި މައްސަލާގެ ނާއިންސާފުކަން ފަޅާ އަރާ ހިސާބަށް ގެންގޮއްސަ އޮތް މިންވަރަކީ ހަމައެކަނި ސަރުކާރުން ބުނި ގޮތަކަށް އެ ދައުވާ ކުރައްވައިގެން ބުނި ގޮތަކަށް އަމަލު ކުރެއްވީކީ ނޫނޭ. ކަހީނު ވިދާޅުވާ ސާއަތާ ވެސް ދިމާކޮށްފަ. ކަހީނު ވިދާޅުވާ ސާއަތާ ވެސް ދިމާކޮށްފަ. 3، 3، 3، 3 މިގޮތަށް އަންނަން ޖެހޭނެ ކަމަށް ވިދާޅުވީމަ، 13 ވަނަ ދުވަހުގަ 13 އަހަރާ 23 ގަޑި 13 ވަނަ މިނެޓުގަ 13 އަހަރަށް ޖަލަށް ލުމަށް މި ހުކުމް ކުރީ. ކަހީނު އެގޮތަށް އެންގެވީމަ، ކަހީނު ވިދާޅުވާ ސާއަތާ ވެސް ދިމާކޮށްދޭށޭ ބުނީމަ، އޯކޭ، އެ ސާއަތާ ވެސް ތިމަންނަ މި ދިމާކޮށްދޭނެ. މި މިންވަރަށް މިކަން ހިނގާފަ ގޮސް. އެހެންވެ މި މައްސަލަޔަކީ، މި ޝަރީއަތަކީ ޝަރީއަތެއް ނޫން. މީ ހަމަ ސީދާ ސިޔާސީ ސައްލާއެއްގަ ސިއްކަ ޖެހުމެއް، ޝަރީއަތެއްގެ ގޮތުގަ ހިނގި ކަމެއް ނޫން. އެހެންވެގެން މުޅި ދުނިޔޭގެ މަލާމާތް އިތުރަށް ދިވެހިރާއްޖެ މި ލިބެންދެން ވަރަށް ހިތާމަހުރި ކަމެއް. މީ އަޅުގަނޑުމެން ގައުމަށް ވަރަށް ނިކަމެތިކަން ލިބޭނެ ކަމެއް. އިންސާފުން އެއްކިބާވުމަކީ އެއީ ހަމައެކަނި ރައީސް ނަޝީދެއް ނޫން ޓާގެޓަކަށް ވެގެންދާނެ. އޭގެ ތެރެއިން އަޅުގަނޑު ވެސް ޓާގެޓަކަށް ވެގެންދާނެ. އަޅުގަނޑު އަޚު ރިޔާޒު ރަޝީދު ވެސް ތިބޭފުޅުން ވެސް ހަމަ ޓާގެޓަކަށް ވެގެންދާނެ. ޝަރީއަތް އެގޮތަށް ހިންގީމަ ނިމުނީ. ދެން އެކަމާ މެދު ބަހެއް ބުނެވޭނެ އިތުރު އެއްގޮތް ވެސް މި ދައުލަތުގެ ތެރޭގަ ނެތް. ރިޔާޒް ކިހިނެއްތޯ ގަބޫލުފުޅު ކުރައްވަނީ؟ އަޅުމެންނަށް ބައިނަލްއަގްވާމީ ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ބައެއް ކަންބޮޑުވުންތައް އެބަ ފެނިގެންދޭ. ހާއްސަ ގޮތެއްގަ އަވަށްޓެރި ބައެއް ގައުމުތަކުން ވެސް ރާއްޖޭގެ މި ކަންކަމާ މެދުގަ ވަރަށް ބޮޑަށް ކަންބޮޑުވުން ފާޅުކުރަމުން ގެންދާކަން އެބަ ފާހަގަކޮށްލެވޭ. މިކަމުގެ ސަބަބުން ދިވެހި ރާއްޖެއަށް އެއްވެސް ކަހަލަ ގޮންޖެހުންތަކެއް ކުރިމަތިވެގެން ހިނގާދާނެތޯ؟ ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގެ މައިގަނޑު ކަންބޮޑުވުމެއް އުޅުއްވާކަމަށް ތިބޭފުޅުން ގަބޫލު ކުރައްވަނީ ކީއްވެގެންތޯ؟ މި ބައިނަލްއަގްވާމީ މުޖްތަމަޢުން ބުނަނީ ދިވެހިރާއްޖެ ހެދިފަހުރި ގާނޫނުތަކާ ގަވާއިދާ އެއްގޮތަށް ކަންތައް ކުރާށޭ. މި ދިވެހިރާއްޖޭގަ ހިނގަމުން މިދިޔަ، ނިމިދިޔަ ޝަރީއަތަކީ އަދުލު އިންސާފު ގާއިމުކުރުމުގެ ބާބު. އެއީ ގާނޫނު އަސާސީ 141 ވަނަ މާއްދާ. ގާނޫނު އަސާސީގެ 42 ވަނަ މާއްދާ. ގާނޫނު އަސާސީ 142 ވަނަ މާއްދާގައި އެބަ ބުނޭ ފަނޑިޔާރުންނަކީ މުސްތަޤިއްލު ބައެކޭ، ފަނޑިޔާރުން އަމަލު ކުރަން ވާނީ ގާނޫނު އަސާސީއަށް، ގާނޫނު އަސާސީއަށް ގާނޫނުގެ ވަކިގޮތަކަށް ކަނޑައަޅާފައި ނުވާ ކަންކަން ނިންމަން ވާނީ އިސްލާމް ދީނުގެ، އިސްލާމީ ޝަރީއަތުގަ އެކަމެއް އޮންނަ ގޮތަކަށޭ. ވަރަށް ސާފުކޮށް ބުނޭ. ގާނޫނު އަސާސީ 140. މީގަ ނުބުނޭ އަލިފް ދާލުން ބުނާ ގޮތަކަށޭ. މީގަ ނުބުނޭ ނަޝީދުގެ ރަޙްމަތްތެރިން ބުނާ ގޮތަކަށޭ. މި ސަރުކާރު ޖެހިލުމެއް ނުވޭ، ތިބުނާ ބޭރުގެ ފަރާތްތަކުން އެއްޗެއް ބުންޏަސް ވެސް. މީ ސަރުކާރުން ކުރާ ކަމެއް ނޫން. ދައުލަތުގެ ތިން ބާރުގެ ތެރެއިން އެއް ބާރުން ކޮށްފައި ހުކުމެއް ބަލަމުންދާ މައްސަލައެއް، މައްސަލަ ބަލާފަ އޮތީ މިދެންނެވި ގާނޫނު އަސާސީގަވާ ހަމަތަކުގެ މަތިން. ކުރިން އަޅުގަނޑު ދަންނަވައިފިން އޭނަގެ މައްޗަށް ކުރި ދައުވާއަކީ އޭނަ ކުރީ މިކަމެއް، އެކަން ކުރި މީހަކާ މެދު އަމަލު ކުރަން ޖެހޭ ގާނޫނެއް މިއޮތީ ޓެރަރިޒަމާ ބެހޭ ގާނޫނު. އެ ގާނޫނު ދަށުން ދިޔަ. ދެން ކިތަން ވަރަކަށް ކޮންމެ ބަޔަކު ލަވަ ކޮންމެ ދުވަހަކު ބަޔާން ނެރުނު ކަމުގައި ވިޔަސް ދިވެހިރާއްޖެ ގާނޫނާ ހިލާފަށް ނިންމި ނިންމުމަކަށް އެކަން ވާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެއަކަށް ދިޔުމުގެ މާބޮޑު މާނައެއް ނެތް. ދެން ފިލްމު ކުޅުނު ވާހަކަ އެބަ ދައްކަވާ. ފިލްމަކީ އެއީ ހަދާފައި އެއްޗެއްކަން އެނގޭ، އަޅުގަނޑުގެ އިންތިއަށް އެނގޭނެ. މިބޭފުޅުންގެ ވެރިކަމުގަ ނޫންތޯ ރައްޔިތުންގެ މަޖިލީހު މެމްބަރުންނާ މި ކޯޓުތަކުގެ މީހުން ލައްވަ ފިލްމު ކުޅުވަން އެމީހުން ކައިރިއަށް ފޮނުވަން، ބުރުސޫރަ ރީތި އަންހެން ކުދިންތަކެއް ހޯދައިގެން މިމީހުން ރޭވި ރޭވުންތައް މީޑިއާގަ ފެތުރިގެން ދިޔައީ. އެއީ އެކަން ކުރަންވެގެން އުޅުނީ. ބަޔަކު ލައްވަ ފިލްމު ކުޅުވަން ވެގެން. އޭގެ ތެރޭގަ އެންމެ ގިނަ ފިލްމު ކުޅުނު މީހުން ތިބީ އެމްޑީޕީގަ. އިނގޭތަ؟ ދެން އެމީހުންގެ ނަންތައް މިހާރު ކިޔާނެ ކަމެއް ނެތް. ކިޔަން ވެއްޖެ ކީދާނެ. ހަމީދު ބުނަންވީ އަޅުގަނޑު ކައިރި ކިޔާށޭ. ނުބުނެފިޔަކަށް މިރޭ އަޅުގަނޑު ނުކިޔާނަން. ކީދާނެ. ދެން ތި ވިދާޅުވަނީ ފަނޑިޔާރެއްގެ ވާހަކަ. ގާނޫނު އަސާސީގެ 52 ވަނަ މާއްދާގަ ބުނެފައިވޭ މީހެއްގެ މައްޗަށް ކަމެއް ސާބިތު ކުރުމަށް ކޯޓަކަށް ހުށައަޅާ އެއްޗެއްގެ ވާން ވާނެ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ހޯދާފައިވާ ހެކިކަމަށް ވާން ޖެހޭނެ. މީހަކު ތަނަކުން ވީޑިއޯ ގެނެސްގެން މީހަކު އެއްޗެއް ހަދައިގެން މި ޒަމާނަކީ ވަރަށް މުހިންމު، ވަރަށް ފައްކާ ދުވަސްވަރެއް. މި ބޭރުން އެއްޗެއް ހަމީދު ހަދާލެވިދާނެ އަންހެން ކުއްޖަކަށް ވެސް މިރޭ. ހަމަ އެއްވެސް ކަމެއް ނޫން އެއީކީ. އެހެންވެ، މިހާ ޓެކްނޮލޮޖީ ގޮތުން ދުނިޔެ މިއޮތީ ކުރިއަރާފަ އޮތްއިރުގަ މީ ކުރެވިދާނެ ކަންތައްތައް މި ހުންނަނީ. އެހެންވީމަ، މީހެއްގެ ވީޑިއޯއެއް ހަދައިގެން އެޑިޓް ކޮށްގެން ކުރާ ކަންތައްތަކަކީ އެއީ ގާނޫނުގަ ބުނާ ގޮތުން، ގާނޫނު އަސާސީގަ ބުނާ ގޮތުން މީހެއްގެ މައްޗަށް ކަމެއް ތުހުމަތު ކުރެވޭ ޝައްކެއް ނެތް މިންވަރަށް، ޔަގީން ކުރެވޭ މިންވަރަށް ހެދިފަ ހުންނަ އެއްޗަކަށް ހިނގާފައި ކަމަކަށް ކަން ވާންޖެހޭ. އަދި އެ ބުނާ މި އެއްޗެއް ހެދީ ކަމަށް ބަޔަކު ބުނާ އިރުގަ އެމީހުން އެބަ ޖެހޭ ކޯޓަށް ސާބިތު ކޮށްދޭން މީ މިހެންކަން ޝައްކެއް ނެތް މިންވަރަށް. އަދި އެ ބަޔަކު ވީޑިއޯ މި ބަޔަކު މީހަކަށް ލަނޑެއް ދިނުމުގެ ގޮތުން ހެދި ކަމުގައި ވިޔަސް ދިވެހިރާއްޖެ ގާނޫނު އަސާސީ ބުނާ ގޮތުން އެކަން ކުރަން ޖެހެނީ ކިހިނެއް؟ ކޯޓު އަމުރެއްގެ ދަށުން ކޯޓުން މި ގަބޫލުކުރާ މިންވަރުގެ އެއްޗަކަށް ވާންޖެހޭ. ހަމަ ގެނެސް މިއޮތީ އެއްޗެކޭ ބުންޏަކަސް ނުވޭ. އެހެންވީމަ ގާނޫނުއަސާސީ 52 ވަނަ މާއްދާގައި ބުނޭ ވަރަށް ސާފުކޮށް، މީހެއްގެ މައްޗަށް ކަމެއް ސާބިތު ކުރާކަމަށް ވެއްޖިއްޔާ، ހެކި ގޮތުގަ ކޯޓަށް ހުށަހަޅާކަން އޭތި ވާން ވާނެ ގާނޫނު އެއްގޮތަށް ހެކިކަމަށް ވެސް ވާން ޖެހޭނެ. ވަރަށް ސާފުކޮށް ސަރީހަ އިބާރާތުން އެބަ ގާނޫނުއަސާސީގަ މި އުސޫލުތަކެއް ކަނޑައެޅިފަ، މި ކަންކަން ކުރަން ވާނެ ގޮތް، ތަހުގީގު ކުރަން ޖެހޭނެ ގޮތް، ސުޕްރީމް ކޯޓަކީ ކޮބާކަން، ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ މަސްއޫލިއްޔަތަކީ ކޮބާކަން، މި ހުރިހާ މަސްއޫލިއްޔަތުތަކަކާ ހުރިހާ ކަންތައް އެކުލެވިފަ އިންއިރުގަ ޝަރުއީ ކޯޓުން ހުރިހާ ކަމެއް ދިޔައީ ފުރިހަމަ ގޮތުގަ އެންމެ ރަނގަޅަށް ކަންތައްތައް ވެދިޔަ. ދެން އަވަހަށް މި ހިޔަރިން ބޭއްވިޔޭ ނުބޭއްވިޔޭ އެއީ ކޯޓުން ނިންމާ ކަމެއް. މި ނަޝީދުގެ ޝަރީއަތަކީ މި 2 އަހަރު ދުވަހަށް ވުރެ ގިނަ ދުވަސް ވެފަ އެއްޗެއް. ތިމަންމެންނަށް ވަގުތު ނުލިބޭ ބުނިއިރުގަ އެންމެ ފުރަތަމަ ކޯޓަށް މައްސަލަ ހުށައެޅި ދުވަހު އޮންނާނީ އޭގެ ފައިލް މުޅި ސެޓު އެއްކޮށް ލިބޭނެ ދައުވާ ރައްދުވާ ފަރާތަށް. ދެން ކޮންކަމެއް ދިރާސާ ކުރަން ކިހާވަރު؟ ދެން ކަނޑައެޅިގެން އެނގޭ މި ކުރަން މިއުޅެނީ ކީކަން؟ ޑިލޭ ކުރުން، ލަސް ކުރުން، މި ބޭނުންވަނީ ކޯޓަށް ވެސް ނުދާން. ދެން މި އަދުލު އިންސާފް އެންމެންގެ މައްޗަށް ހަމަހަމަކޮށް ލިބެން ޖެހޭނެ ކަމަށް އެންމެން ވެސް ގަބޫލު ކުރޭ. އިނގޭތަ؟ އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. އެހެންވީމަ، އެ ކޮން ކަމެއް ފުރިހަމަ ކުރަން ކޮން ވަގުތެއްތޯ ކިހާވަރަކަށްތޯ؟ ދެން އެ ބޭފުޅުން ވިދާޅުވޭ، މި ކޯޓު އަމުރެއްގެ ދަށުން ޖަލުގަ ބެހެއްޓީ. ޖަލުގަ ބަހައްޓަން ޖެހޭ ހާލެއް އައިސްކަމަށް ވެއްޖިއްޔާ ގާނޫނު އަސާސީގަ ވެސް ބުނޭ މުޖުތަމަޢަށް އޭނަގެ ފަރާތުން ނުރައްކަލެއް ނޫންނަމަ އެ މި ވަކި ހާލަތެއް ވަކި ކަހަލަ ގޮތަކަށް ކަންކަން ކުރިމަތި ވެއްޖެ ހާލަތްތަކުގަ މީހުން ހައްޔަރު ކުރޭ ގޮތަށް ބަންދު ކުރޭ ގޮތަށް ގާނޫނު އަސާސީގަ އަދި މީހުން ހައްޔަރު ކުރެވެނީސް ކޯޓު އަމުރު ދަށުން. ކޯޓު އަމުރެއްގެ ދަށުން. މިއުޅެނީ ފުލުހުން ހައްޔަރު ކޮށްގެނެއް ނޫން، ސަރުކާރުން ހައްޔަރު ކޮށްގެނެއް ނޫން، ކޯޓު އަމުރެއްގެ ދަށުން ހައްޔަރު ކުރީ. އެހެންވީމަ އެއީކީ ސަރުކާރެއް ޒިންމާވާން ޖެހޭ ކަމެއް ނޫން. އަދި އޭނަ ހައްޔަރު ކުރީ ކީއް ވެގެންކަން އެންމެންނަށް އެބަ އެނގޭ. އެންމެ ފުރަތަމަ ކޯޓަށް ކީމަ ގާފް އަލިފުން ގާފް ކަންނެ ކޮންމެސް ރަށެއްގަ ގޭގެ ތެރޭގަ ފިލާ އޮއްވަ ގެނައީ. މި ސަލާމަތީ ބާރުތަކުން ގޮސް ގެނައީ. ފަހުން ގޮސް ވަނީ ކޮންތާކަށް؟ އިންޑިއަން އެމްބަސީއަށް ވަނީ. މިތާ ވަދެގެން އެތައް ދުވަހެއް ވަންދެން ނުނުކުމެ އޮތީ. އެހެންވީމަ އޭނަގެ މައްޗަށް ޝަރީއަތެއް ހިނގާ އިރުގަ ބޭނުންވާ ކޮންމެ ގަޑިއެއްގަ ކޯޓަށް ނުގެނެވޭ ގޮތަކަށް މި އެ އިންތިޒާމްތައް ހަމަ ނުޖައްސާ ޝަރީއަތެއް ފަށާކަށް ޝަރީއަތް ނިމޭތަނެއް ނާންނާނެ. ދެން ކޮންމެ ގޮތެއް ވެސް ގާނޫނު އަސާސީގައި ބުނޭ މީހުންގެ މައްޗަށް ތުހުމަތު ކުރެވޭ ކަންތައްތައް އަވަހަށް ނިންމަން ޖެހޭ. އޭނަ އަދުލު އިންސާފް އޭނަ އަވަހަށް ހޯދަދޭން. މީ ލަސްވެގެން ދާވަރަކަށް މީގެ ސައްހަކަމާ ދޭތެރޭ ސުވާލު އުފެދޭނެ. ގާނޫނު އަސާސީ ވެސް ތަފްސީލުކޮށް ލިޔެފަ ހުރި ވާހަކަތައް މީ. އެހެންވީމަ، އިންތި އެ ފާހަގަކުރި ކަންތައްތައް އެއާ އެއްގޮތަކަށެއް ނޫން މި ކަންތައްތައް. އަދި ބައިނަލްއަޤްވާމީ، ވަރަށް ސާފުކޮށް ދަންނަވާ ވާހަކަ މީ. ބައިނަލްއަޤްވާމީ މުޖުތަމަޢުން ގޮވާލާ ގޮވާލުންތަކަށް، ބައިނަލްއަޤްވާމީ އެކި މީހުން ދައްކާ ވާހަކަތަކަށް ދިވެހިރާއްޖޭގެ ޖުޑިޝަރީ އަމަލު ކުރާކަށް ނުޖެހޭ. ޖުޑިޝަރީ ބަލަން ޖެހެނީ، އަދުލު އިންސާފު ގާއިމުކުރުމުގެ ބާރުން ބަލަން ޖެހެނީ ގާނޫނުގަ ހުރި އެއްޗިއްސަށް، ގާނޫނު އަސާސީގަ ހުރި އެއްޗިއްސަށް. މި ކުދިން ވެސް ތިބެގެނޭ މި ގާނޫނުތައް ހަދާފަ މިހިރީ. މީ އަލިފްދާލު ހެދި އެއްޗިއްސެއް ނޫނޭ. މިގޮތަށް ހަދާފަ މިއާ އެއްގޮތަށް ކަން ނުކުރީމަސް މި ވާހަކަ ދައްކަނީ މި މީހުން. މިއާ އެއްގޮތަށް ކަންތައް ކުރީމަސް ގޯސްވަނީ. އެހެން މީ ހެދިފަ ހުރި ގާނޫނުތަކާ އެއްގޮތްވާ ގޮތުން މަތިން ޝަރުއީ ކޯޓުތަކުގަ ކަންކަން ހިނގާނީ. އެހެންވީމަ. އަޅުމެންގެ ޕްރޮގްރާމްގަ އަޅުމެން ވާހަކަ ދައްކާލަމުން މިގެންދަނީ ރާއްޖޭގެ ސިޔާސީ މަޝްރަހާ ގުޅޭގޮތުން. އަޅުމެން ފުރަތަމަ ބައިގަ ރައީސް މުހައްމަދު ނަޝީދުގެ ޝަރީއަތްތަކާ އަދި ބައިނަލްއަގްވާމީ މުޖުތަމަޢުގެ ބައެއް ކަންބޮޑުވުންތަކާ ގުޅޭގޮތުން މި ވާހަކަ ދައްކާލީ. މިދުވަސްވަރު ދެން ކުރިއަށްދާ އިތުރު އެންމެ މުހިއްމު ކަންތައްތަކަށް ބަލާކަމަށްވާނަމަ، ކުރީގެ ޑިފެންސް މިނިސްޓަރ ކާނަލް ނާޒިމްގެ މައްޗަށް ކުރެވޭ ދައުވާއަކީ ފާހަގަކޮށްލަން ޖެހޭ ދައުވާއެއް. އެކި ސަބަބުތަކާ ގުޅިގެން މިއަދުގެ ޝަރީއަތުގެ މަޖިލީހުގަ މިހާރު މިވަނީ ނާޒިމް ގޭގަ ބަންދުގަ ބެހެއްޓުމަށް އަމުރެއް ނެރެފަ. ދެން ފާހަގަކޮށްލެވޭ ދައުލަތުގެ ފަރާތުން ކޯޓުގެ ދައުވާއާ ގުޅިގެން މި ހެކިބަސް ދެއްވާ ފަރާތްތަކާ ގުޅޭގޮތުން ވަރަށް ތަފާތު ވާހަކަތައް އެބަ ދެކެވިގެންދޭ. ހާއްސަ ގޮތެއްގަ އެކި ބޭބޭފުޅުން ޝަރީއަތުގެ މަޖިލީހުގަ ދައްކަވާ ވާހަކަތައް ދިމާނުވުމުގެ މައްސަލަ ވަރަށް ބޮޑަށް ނޫސްވެރިން ފާހަގަކުރައްވާ. ހަމަ އެއާއެކުގަ ބައެއްކަހަލަ ކަންކަން ގާނޫނީ ވަކީލުން ފާހަގަކުރައްވަން ބޭނުންވާ ބައެއްކަހަލަ ކަންތައްތަކާ ގުޅޭގޮތުން ސުވާލު ކުރުމުން އެފަދަ ބައެއް ސުވާލުތައް ނުކުރެވޭނެ ކަމަށް ފަނޑިޔާރުންގެ މަޖިލީހުން ފާހަގަކުރާ ފާހަގަކުރުންތަކަކީ ވެސް މި ޝަރީއަތުގެ މަޖިލީހުން ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ ކަންކަން. ޖުމްލަ ގޮތެއްގަ މިހާ ހިސާބަށް އައިއިރުގަ ނާޒިމްގެ މައްސަލައިން މި ފެނިގެން ދިޔަ ކަންތައްތަކަށް ބަލާއިރުގަ ކިހާވަރެއްގެ އިންސާފުވެރި ޝަރީއަތެއް ނާޒިމަށް ލިބިދާނެ ކަމަށް ސިޔާސީ ބޭފުޅެއްގެ ހައިސިއްޔަތުން އިންތި ގަބޫލު ކުރައްވަންތަ؟ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ ޑިފެންސް މިނިސްޓަރ ކުރީގެ ކާނަލް ނާޒިމްގެ މައްޗަށް ވެސް ހަމަ މިވަނީ ސިޔާސީ ދައުވާއެއް އެމަނިކުފާނު ފްރޭމް ކޮށްގެން ސަރުކާރު ހިންގާފައިވާ ކަމެއް ގޮތުގަ. އެކަމުގެ ހެކިތައް ވަރަށް ބޮޑަށް މިހާރު ޝަރީއަތުގެ ތެރެއިން ވެސް އެ ލިބެމުން ދަނީ. ހެކިދޭން ވަޑައިގަންނަވާ ތަހުގީގު ކުރާ ފަރާތްތައް، އިންޓެލިޖެންސް މައުލޫމާތު ދެއްވި ފަރާތްތައް މިކަމުގެ ހަގީގަތް އެނގިވަޑައި ނުގެން ވާކަން އެބޭފުޅުންގެ ވާހަކަފުޅުތަކުން މިހާރު ޝަރީއަތުގެ ތެރެއިން އެބަ ހާމަކޮށްދެމުން އެބަ ގެންދަވާ. ފުރަތަމަ އެ މައްސަލަ ފެށިގެން ދިޔަ ގޮތްވެސް އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. ރޭގަނޑުގެ ދަންވަރުގަ ހުރިއްޔާ ހުރި ދޮރެއް ވައްޓާލާފަ އެގެއަށް ފުލުހުން ވަދެފަ ވަނީ. އެހެން ނަމަވެސް އެ ކޯޓު އަމުރެއްގެ ދަށުން ކަމަށް މި ބުނަނީ. ބުނާ އިރުގަ ހަމަ އެ ދުވަހުގަ އެރޭގަ އެ ދުވަސް އިރުއެރީމަ ސަރުކާރުން އެބަ ބުނޭ ރައީސް އޮފީހުން ތިމަންނަމެންގެ ފުރިހަމަ އިތުބާރު އެބައޮތޭ ތިމަންނަމެންގެ ދިފާއީ ވަޒީރު. އިނގޭތޯ؟ އެއްކޮޅުން ސަރުކާރުގެ ފުލުހުން ގޮސް، ސަރުކާރުގެ ދިފާއީ ވަޒީރުގެ ގެދޮރު ވައްޓާލާ އެބޭފުޅާ އެއަށް މިހެން މި ހެދީ. އިނގޭތޯ؟ އަނެއްކޮޅުން ހަމަ ސަރުކާރުން މި ބުނަނީ، ރައީސުލްޖުމްހޫރިއްޔާ މި ވިދާޅުވަނީ ތިމަންނަގެ ފުރިހަމަ އިތުބާރު އެބައޮތޭ. ހޯމް މިނިސްޓަރު އަނެއްކާ ޓްވީޓް ކުރައްވާފި، ހަމަ އެ ހިނދުގަ ޓްވީޓް ކުރައްވާފި، އެއީ ޑިފެންސް މިނިސްޓަރަކީ ހީރޯއެކޭ. އިނގޭތޯ؟ އެހެންވީމަ، އެއްކަލަ އަޅުގަނޑު މި ބުނާހެން ނަގުލީ ދައުލަތެއްގެ ހުރިހާ ސިފައެއް އެބަ ފެނޭ ނޫންތޯ؟ ސަރުކާރުންނޭ މި ހުރިހާ ކަމެއް ކުރަނީ، ސަރުކާރު މި ބަސްތައް ވެސް މި ވިދާޅުވަނީ. އެހެންވެ ނަގުލީ ދައުލަތެއްގެ ހުރިހާ ސިފަ. އަނެއްކޮޅުން އެ މައްސަލާގަ އިންޓެލިޖެންސުން އެބަ ވިދާޅުވޭ، ތިމަންނަމެންނަކަށް އެއްވެސް މައުލޫމާތެއް ލިބިފައެއް ނެތޭ މި މައްސަލާގަ އެ ގެދޮރު ވައްޓާލާ ދިޔުމުގެ އެއްވެސް މައުލޫމާތެއް. ގައުމެއްގެ ދިފާއީ ވަޒީރެއްގެ ގެކޮޅަށް ވަންނަ އިރުގަ ދޮރުތައް ވައްޓާ އާދައިގެ ބޭފުޅެއް ނޫނޭ، ދިފާއީ ވަޒީރު ގެކޮޅަށް ވަދެވަޑައިގަންނަވާ ފުލުހުން ފޮނުވާ ވަންނަ އިރުގަ އިންޓެލިޖެންސް އެއްވެސް މައުލޫމާތެއް ނެތް. އެކަން އެގޮތަށް ހިނގާނެތޯ ގައުމެއްގަ ދުނިޔޭގެ ތަންކޮޅެއް؟ އަނެއްކާ ކޯޓު އަމުރު ހޯދި މައްސަލާގަ އެބަ ފަހުން ކޯޓުން އަމިއްލައަށް އެބަ އެދޭ އިންޓެލިޖެންސުން ވަޑައިގެން އިތުރު މައުލޫމާތު ދޭށޭ. ކަން ހިނގާފި، ޖޮބް ޑަން. އޭގެ ފަހުން މި އަނެއްކާވެސް އިތުރަށް މި ކަންތައްތައް ކޯޓު އަމުރުގެ ރަނގަޅުތޯ ނޫންތޯ ވެސް ބަލަން މިވަނީ. އޭގެ ފަހުން ޝަރީއަތްތައް މިހާރު މިދާ ގޮތުން ވެސް އެބަ އެނގޭ ހުރިހާ ގޮތަކުން ހަމަ ސީދާ ފްރޭމްޑް މައްސަލައެއްކަން. އަނެއް، އަޅުގަނޑު ދެން އަދި އިތުރު ވާހަކަކޮޅެއް ދައްކާލަން ބޭނުންވޭ، ރައީސް ނަޝީދުގެ މައްސަލައާ ގުޅިގެން ރިޔާޒް ދެއްކި ވާހަކަފުޅުގަ. އަޅުގަނޑު ވަރަށް ކަންބޮޑުވޭ ރިޔާޒު ރަޝީދު ބައިނަލްއަގްވާމީ ފަރާތްތަކީ ކޮންބައެއްތޯ އެހެން ވިދާޅުވާތީވެ. އިނގޭތޯ، އަޅުގަނޑުމެންނަކީ އެކަހެރިކޮށް އޮތް ގައުމެއް ނޫން. އެގޮތަށް އެ ގައުމު ގެންދަންތޯ އަނެއްކާ ބޭނުންވަނީ އަޅުގަނޑުމެން މަގު ފައްކާ ހިސާބަށް. އަޅުގަނޑުމެންނަކީ ދުނިޔެއާ ލާމެހިފަވާ ބައެއް. އަޅުގަނޑުމެންނަކީ ދުނިޔޭގެ ބައިނަލްއަގްވާމީ މުއާހަދާތަކުގެ ބައިވެރިވެ، އަލިފްދާލުގެ ބައިވެރިވެ، ކޮމަންވެލްތުގެ ބައިވެރިވެ، އެތައް އެތައް އަޅުގަނޑުމެންގެ ވައުދުތަކެއް އެބޭފުޅުންނާއެކު ވެސް ވެފަވާ ބައެއް، މުއާހަދާތަކަށް އިޙްތިރާމް ކުރާނެ ކަމުގެ. އަޅުގަނޑުމެން މިވަނީ އެގޮތުގެ މަތިން ބައިންޑް ވެފަ މިވަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހޭ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ވެސް. އަޅުގަނޑު ކަންބޮޑުވާ އެއް ސަބަބަކީ ބައިނަލްއަގްވާމީ މިންގަނޑުތައް ގަބޫލު ނުކުރައްވާ ކަމަށް ރިޔާޒް ދެންމެ އެގޮތަށް ވިދާޅުވީތީވެ. ހަމަ އެއާއެކުގަ ރައީސް ނަޝީދުގެ މައްސަލާގަ އެމަނިކުފާނު ހައްޔަރު ކުރީ މީގެ ކުރީގަ މައްސަލައެއްގަ އެބަވޭ އެމަނިކުފާނު ފިއްލަވާފަ، އެހެން ރަށަކުން ނުގެނެވިފަ ފުލުހުން ހައްޔަރުކޮށް. އެ މައްސަލައިގަ އަސްލެއް ނެތްކަން މިހާރު ނޫންތޯ އެނގުނީ؟ ނަސީބެއް ނޫންތޯ ރައީސް ނަޝީދު އެބޭފުޅުން އަތުގަ ނުޖެހުނުކަން؟ އެހެން ނޫންނަމަ މުޅި ރޯ ނުބައި މައްސަލައެއްގަ ގޮސް އެމަނިކުފާނު ޖަލަށްކަން ނޫންތޯ ލާނީ؟ މިއަދު ރައީސް ނަޝީދު އެބޭފުޅުންގެ އަތުގަ ނުޖެހުނީމަ ނޫންތޯ ފަހުން މި އެނގިގެން ދިޔައީ އެބޭފުޅާ އޭރުގަސް މި ހައްޔަރުކޮށްގެން މިއުޅެނީ ރޯ ނުބައި އެއްޗެއް ކަން. މިހާރު ދައުވާ އަނބުރާ ގެނެސް އެ މައްސަލާގެ އަސްލެއް ނެތްކަމާ، ހަގީގަތެއް ނެތްކަމާ، ބޯގަސް ކަމާ، އެކަލަ ފޭކު ކަން މިއަދު އަޅުގަނޑުމެންނަށް މި އެނގެނީ. ދެންވެސް މި މައްސަލާގަސް ރައީސް ނަޝީދު ހައްޔަރުކޮށްގެން އެކަލަ ފަޓާސް އަރުވާ ގޮތަށް ގޮސް ނާއިންސާފު ޝަރީއަތެއް ހުރިހާ މިންގަނޑުތަކުން ނެއްޓިގެން ނުކުރި ނަމަހީ ރައީސް ނަޝީދު ޕްރޫވް ކޮށްދޭނެ މި ރޯ ނުބައި އެއްޗެއް ކަމެއް އުޅެ ކޮށްގެން. އިނގޭތޯ؟ އެހެންވީމަ އެބޭފުޅުން އަވަސް އަރުވާލާފަ މި ދެންނެވި ދައުވާ ކޮށްގެން މި ކަންތައްތައް މި ކުރީ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ކުރީގެ ހަމަ ދެންނެވިން ހަމަ ދިފާއީ ވަޒީރު ޑިފެންސް މިނިސްޓަރ ކުރީގެ، ކުރީގެ ނޫން މިހާރުގެ ޑިފެންސް މިނިސްޓަރ، އެކީ ވެސް ހަމަ މި އެއްދައުވާއެއް އުފުލިފަ ބޭފުޅެއް ކަމަށް ޑިފެންސް މިނިސްޓަރެއްގެ ގޮތުގަ އަދިވެސް އެ ހުންނަވަނީ. އެހެންވީމަ މީގެ ޖޯކުކަން އޮތް މިންވަރު އަޅުގަނޑުމެންނަށް މި އެނގޭ. މީ ހަމަ ސީދާ ރައީސް ނަޝީދަށް ބޮނޑި ދިނުމުގެ ގޮތުން މަގުބޫލު ނޫން ސިޔާސީ ވެރިޔަކު ރާއްޖޭގަ ހުރި އެންމެ މަގުބޫލު ސިޔާސީ ލީޑަރާ ސިޔާސީ ކަމެއްގަ ވާދަ ނުކުރެއްވުމަށްޓަކާ އެބޭފުޅާ ނައްތާލުމުން ކުރައްވަމުންދާ ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ސިފަކުރަން. މި ރާއްޖޭގެ އަދުލު އިންސާފުން ނެތްކަން ދިވެހި ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް އެނގޭނެ. އިނގޭތޯ؟ ވަޅި ހަރާ މީހުން ނުމަރާތޯ މި ރާއްޖޭގަ؟ ވަޅި ޖަހާ ޒަހަމް ނުކުރޭތޯ؟ ބޮޑެތި ކޮރަޕްޝަންތައް އަމަލުތައް ނުހިންގާތޯ މި ރާއްޖޭގަ؟ ކޮން އާއިލާއެއްތޯ ގަބޫލު ކުރަނީ ތިމަން މި އާއިލާއަށް އިންސާފު ލިބިއްޖެ ކަމަށް؟ ކޮން އާއިލާއެއްތޯ؟ އަޅުގަނޑުމެންގެ މަގުމަތީގަ އެ މަރަނީއޭ، މަރަނީ. އިނގޭތޯ؟ ކޮން އާއިލާއަކަށްތޯ އިންސާފު ލިބުނީ؟ ކޮން އާއިލާއެއްތޯ؟ މިހާރު ޓީވީ ބައްލަވަން ތިއްބަވާނެ. މި އިންސާފު ނުލިބޭ ކަމު އެންމެ ބޮޑު، އިންސާފު ނުލިބޭ ކަމުގެ އެންމެ ބޮޑު އަސްލަކީ މި ރާއްޖޭގެ ޝަރުއީ ނިޒާމް. ޝަރުއީ ނިޒާމުގެ ތެރެއިން އިންސާފު ލިބޭ ނަމަހީ އެ އާއިލާތަކަށް ތިބޭނެ އިންސާފު ލިބިފަ ތިއްބަވާނެ. ނުލިބި މި ވަނީ ހަމަ ޝައްކެއް ނެތް ގޮތުގަ މި ރާއްޖޭގެ މި ފަނޑިޔާރުގެ މިއޮތް ހާލަތު. އެހެންވީމަ މިފަދަ ދަރަޖައިގައި ފަނޑިޔާރު ގެއެއްގެ ވާހަކަ އެ ދިފާއުކޮށް ވާހަކަ ދައްކަން އުޅުމަކީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ބޮޑު އަޣުލަބިއްޔަތު ރައްޔިތުންނަށް ކުރެވޭ ވަރަށް ބޮޑު ބޭއިންސާފެއް. އެގޮތަށް އަމަލު ކުރައްވާ ކަމަށް ވަނީނަމަ އެނިޔަ މިއަދުވެސް ތިބޭފުޅުން މި ސަރުކާރު ގެންގުޅޭ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންގެ މުސްތަގުބަލެއް ނެތް. އަޅުގަނޑުމެންނަށް ދުވަހަކު ދުވަހަކު އަދުލު އިންސާފެއް ނެތް. އަޅުގަނޑުމެން މާތްވެގެންވާ އިސްލާމް ދީނުގެ އެންމެ ބޮޑަށް ބާރު އަޅުވާ ކަމަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން މި ގައުމެއްގެ ގޮތުގަ ލައްވާ މިތިބި އެންމެ ބޮޑު ބޭނުމަކީ ވެރިޔަކު ލައްވަނީ، ހާކިމަކު މި ލައްވަނީ އިންސާފު ރައްޔިތުންގެ މައްޗަށް ގާއިމްކޮށް. އެއަށްވުރެ ބޮޑަށް ބާރު އަޅުވާ އިތުރު ކަމެއް ނެތް. އަދުލު އިންސާފު ގާއިމްކުރުން. އެނެތް ތަނުގަ އަޅުގަނޑުމެން ދެން ކޮންކަމެއްތޯ ކުރާނީ؟ އެހެންވީމަ، އިންސާފު ނެތް ތަނެއްގަ އިންސާފު އޮތްކަން ދެއްކުމަށް އުޅޭ ބަޔަކީ، އެއީ ގައުމެއްގެ ހަލާކަށް، ގައުމެއްގެ ސުންނާފަތި ކުރުމުގެ ނިޔަތުގަ ތިބޭ ބައެއްގެ ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރޭ. ރިޔާޒް ކިހިނެއްތޯ ގަބޫލުފުޅު ކުރައްވަނީ، ކުރީގެ ޑިފެންސް މިނިސްޓަރ ނާޒިމްގެ މި ޝަރީއަތް ކުރިއަށްދާ ގޮތާ ގުޅޭ ގޮތުން ވެސް ސުވާލު އުފެދޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރައްވާ. ނާޒިމްގެ ގާނޫނީ ވަކީލުންގެ ޓީމުން ވެސް ފާހަގަކުރައްވާ. ނާޒިމްއާއެކު ވަރަށް އަރިހުގަ އުޅުއްވި ބޭފުޅުން ތިބޭފުޅުންނަކީ ހާއްސަ ގޮތެއްގަ މި ސަރުކާރު ގެނައުމަށާ މި ސަރުކާރުން މެދުވެރިކޮށް ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި ބޭފުޅެއްގެ ގޮތުގަ ނާޒިމް ފާހަގަކުރެވިގެން ދަނީ ޝަޚްޞީ ގޮތުން. ނާޒިމްގެ މި ޝަރީއަތް ކުރިއަށް ދާ ގޮތާމެދު ފަރުދީ ހައިސިއްޔަތުން ރިޔާޒްގެ ވިސްނުންފުޅަކީ ކޮބާތޯ ރިޔާޒް؟ އެންމެ ފުރަތަމަ ތި ވާހަކަ ބުނުމު ކުރީގަ، ދިޔުމު ކުރީގަ، ދެންމެގަ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގެ ވާހަކަ އެބަހުރި. އަދި އެކި މުއާހަދާތްތަކު ސޮއިކޮށްފަ އެއްބަސްވުންތަކެއް އޮތް ވާހަކަ މި ދައްކާފި. މި ވާހަކަ މިހެން ދައްކާ އިރުގަ، ދިވެހިރާއްޖޭ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 93 ވަނަ މާއްދާގަ، 93 ވަނަ މާއްދާގަ އެބަ ބުނޭ، ބޭރުގެ ފަރާތްތަކާއެކު ވެވޭ މުއާހަދާތްތައް ވާން ޖެހޭ ގޮތް، ދިވެހިރާއްޖޭގެ ހެދިފަހުރި ޤާނޫނުތަކާ، ޤަވާއިދުތަކާ، އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިންނޭ. ދިވެހިރާއްޖޭގެ ގާނޫނާ ޚިލާފަށް ހަދަ ވެވޭ އެއްބަސްވުމެއްގެ ވީ މިންވަރަކީ އެއީ ބާތިލު މިންވަރެއް ކަން ވެސް މި ގާނޫނު އަސާސީން އެބަ ބުނޭ. މި ގާނޫނު އަސާސީގެ 268 ވަނަ މާއްދާގަ އެބަ ބުނޭ. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުމެން ކިހިނެއްތޯ މިއާ ޚިލާފަށް އެއްބަސްވުމެއް ވާނީ؟ ދެން ދިވެހިރާއްޖޭން ވެފަހުރި ހުރިހާ ބައިނަލްއަޤްވާމީ މުއާހަދާތްތަކާ އެއްބަސްވުންތަކުގަ އޮންނާނެ ދިވެހިރާއްޖޭގެ ދާޚިލީ ކަންކަމު ތެރެއަށް ނުވަނުމަކީ އެއީ މި ކޮންމެ ފަރާތަކާ އެކުގަވެސް ވެފަ ހުންނަ އެއްބަސްވުންތައް. އެ ނޫން ގޮތަކަށް ވެވޭ އެއްބަސްވުން ވެވިފަ އޮތްޖެ ކަމަށް ވެއްޖިއްޔާމު، އެ އެއްބަސްވުމަކީ ބާތިލު އެއްބަސްވުމެއްކަން މި ޤާނޫނު އަސާސީގެ 268 ވަނަ މާއްދާގަ ކަނޑައެޅިގެން ބުނެފައި އޮތް. އެހެންވީމަ، މި އެއީ މި އަޅުގަނޑުމެން ބަލަން ޖެހެނީ ބޭރު މީހަކު ބުނެފާނެ އެއްޗަކަށް އަޅުގަނޑުމެން ބަނޑަށް ޖެހިދާނެތީކަން އަޅުގަނޑުމެން ބަލައިގެން ނުވާނެ. ޔޫރަޕުކަން އެ އަޅުގަނޑުމެންނަށް ރިޒުގު ދެއްވާ ފަރާތަކީ. މާތް ކަލާކޮ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ރިޒުގު ދެއްވަނީ. މި ކޮންކަހަލަ ބައެއް؟ ދޮންމީހުން ދައްކާ ކަހަލަ ވާހަކަ މިތާ ދެއްކީމަ ކަމަކު ނުދާނެ. އެއްގޮތަކަށް ވެސް އެހެނެއް ނޫން. އަޅުގަނޑުމެންނަށް ރިޒުގު ދެއްވަނީ ﷲ. އެއްވަރު މާ ބޮޑެތި ގައުމަށް، ބޮޑު ގައުމުތަކަށް ބަލާއިރު ކުދި ކުދި ގައުމެއް ނޫން އަޅުގަނޑުމެންނަށް އެއްކޮޅަށް ވެސް އޮތީކީ. އަދި ދެކޮޅަށް ވެސް އޮތީ. ޑެންމާކް ނޫނަ ކެނެޑާ އިން މި މީހުންގެ ރަހުމަތްތެރި މި މީހުންނާ އެއްކޮށް އެއްބަޔަށް ވަދެ ބޮޔޮ މީހުން ބުނާނެ. އެ ގޮލާ ހައްޔަރު ކުރީމަ އެ ގޯހެކޭ. އެކުގަ ބުނާނެ. ހަމީދު ހައްޔަރު ކޮށްފިއްޔާ މިތާ އުޅޭ ހަލީލު އަޅުގަނޑަށް ނުގުޅާނެތޯ؟ ހަލީލު ބުނާނެ މި ކޮންކަހަލަ ބަހެއް މަގޭ ހަމީދޭ ގެންދި މިރޭ ނެތޭ ފަސްމަންޒަރު ޕްރޮގްރާމް ކުރިޔަށް ގެންދެވޭކަށް. ބުނާނެ ހަމަ އެހެން ބުނާނެ ނޫންތޯ؟ މި މީހުންނާ އެއްކޮށް އެއްތަނަކަށް ވަދެ އެކުގަ މި ހުރިހާ ކަމެއް ކުރާ މީހެއް ނަޝީދަކީ މި. އޭނަ އެ މީހުންނާ އެކު އުޅެފަ ހުރި ވީޑިއޯތަކާ ކޮށްފަ ހުރި ކަންތައް ތެރި ފެންނާނެ މިއަދު މީޑިއާ. ދެން އެއަށް ދާން މިދަނީ. ގާނޫނު އަސާސީ 141 ވަނަ މާއްދާ. ރޭގަ ވީޓީވީން މިތަނުން ގެނައި ޕްރޮގްރާމެއްގަ މި އިމާދު ތި އިލްތިމާސް ކޮށްފަ އޮތީ ކޯޓުގަ އޮންނަ ކަންތައްތަކާ ނުބެހެން. ހަމީދަށް ވެސް އަންގާފަ އޮތީ، މިތާ ތިބި ހުރިހާ ކުދިންނަށް އަންގާފަ އޮތީ. ގާނޫނު އަސާސީ 141 ވަނަ މާއްދާ ކިޔާލަދޭން. ގާނޫނު އަސާސީގެ 141 ވަނަ މާއްދާގަ ބުނަނީ، އަމިއްލަ ފަރުދަކު ވިޔަސް، ދައުލަތު ކަމެއް ހިންގުމަށް ހަވާލުހުރި މީހަކު ވިޔަސް، ފަނޑިޔާރުންގެ މަސައްކަތާ ބެހި ނުފޫޒު ފޯރުވާ ހަދައިގެނެއް ނުވާނެ. ޝަރީއަތު ހިނގާ މައްސަލައެއް. ހަމީދު ތި ސުވާލު އަޅުގަނޑާ ކުރާއިރުގަސް ތި ކުރެވޭނެ ޤާނޫނާ ހިލާފު ސުވާލެއް. މިއަށް ޖަވާބު އަޅުގަނޑު ދީފިއްޔާ، އެ ޤާނޫނާ ހިލާފު އަޅުގަނޑަށް ވެވެނީ. އެހެންވީމަ ތި ސުވާލެއް ޖަވާބަށް ދިޔުމު ކުރީގަ، ގާނޫނު އަސާސީގެ 46 ވަނަ މާއްދާޔާ، 45 ވަނަ މާއްދާޔާ، 48 ވަނަ މާއްދާ، 49 ވަނަ މާއްދާ، ކޮންމެ ދިވެހި ރައްޔިތަކު ކިޔާލީމަ އެނގޭނެ ނާޒިމް މައްޗަށް ކުރެވޭ ދައުވާގަ ކަންކަން ވެގެން ދާނީ ކިހިނެއްކަން. ނާޒިމަށް ވެސް ހައްގުތަކެއް ލިބޭނެ. އަދި ދިވެހި ސަރުކާރުން ވެސް ބުނެފަ އޮތީ ތިމަންނަމެން އުއްމީދު ކުރަމޭ ޝަރީއަތުގެ މަޖިލީހު ތެރެއިން ނާޒިމުގެ ހައްގު ނާޒިމަށް ލިބޭނެ ކަމަށް. އެހެންވީމަ އެވަރަށް އެ ވާހަކަ ބުނީމަ ރަނގަޅުވާނެ. މި ޓީވީ ޗެނަލަށް އަރާއިރު، މި ޓީވީ ޗެނަލުގެ ވެރިން އަންގާ ގޮތަށް އެކަން ނުކުރާ ކަމަށް ވަންޏާ މާދަން އަޅުގަނޑު މިތަނަކަށް ނާރުވާނެ. އަޅުގަނޑަށް ކުރި އިލްތިމާސެއް ހަމީދު އެކަން ހަނދާން ނެތުނެއް ކަމަކު އަޅުގަނޑު މިހިރީ ހަނދާންކޮށްގެން އަޅުގަނޑު ބަލަނީ މިތަނުގެ އުސޫލާ ދިވެހިރާއްޖެ ގާނޫނު އަސާސީ އެއްގޮތްވާ ގޮތުމަތިން އަޅުގަނޑު މިކަންތައް ކުރާނެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހުރިހާ ކޯޓުތަކުގަސް އެންމެންނަށް އެމީހަކަށް ލިބެންޖެހޭ ހައްގު އެމީހެއްގެ މި ކުރެވޭ ދައުވާ ބަރީއަވުމަށްޓަކާ މި ހެކި ހުށައެޅުމާ އަދި ހުރިހާ ގޮތަކުން ވެސް ލިބެންޖެހޭ ހުރިހާ ހައްގުތަކެއް އެންމެ ފުރިހަމަ ގޮތުގަ ލިބެންޖެހޭނެ ކަމަށް. އަދި މި ވާހަކަ މިހެން ދައްކާ އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ ކަމެއް އެބަ. ގާނޫނު އަސާސީގައި އެބަ ބުނޭ މި ކޮންމެ ތުހުމަތެއްގަ ބަންދުކުރާ ކޮންމެ މީހަކަށް ވެސް ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަން ހޯދަދޭން ވާނެޔޭ. އަދި އޭނައަށް އެކަން ނުކުރެވިއްޖެ ކަމަށް ދައުލަތުން ވެސް ފޯރުކޮށްދޭން ޖެހޭނެ. އެކަމް އޭގަ ނުބުނޭ ގަދަކަމުންނޭ. ގަދަކަމުން މީހަކު މީހަކާށް ނުދެވޭ. ހަމަ ދެވޭވަރަށް ވަރިވާނެ. އެހެންވީމަ، ފަނޑިޔާރުންނާ ވަކީލުން ވެސް ނަޝީދަށް ކިހިނެއް ގަދަކަމުން ދޭނީ؟ މިކުދިން ބޭނުންވީ އެތަނަށް ގޮސް އެކަން ވެސް ދިފާއު ދައްކާނެ ވާހަކައެއް ނެތް. މިއޮތީ ސާފުކޮށް ހަމީދު ދުވާލު މެންދުރު ކުރި ކަމެކޭ މި ކަމަކީ. މި އަބްދުﷲ ގާޒީ ގެންދިޔަ މެންދުރު ނޫނަސް ވެސް އެންމެންނަށް އެނގިގެން ގެންދިޔައީ. ދިވެހިރާއްޖޭގެ ސަލާމަތީ ބާރުތަކު ހުރިހާ ވެހިކަލެއް ހުރޭ ގޭ ދޮރުމަތީގަ. މި ސިއްރުވާނެ ކަމެއް. އެއްޗި ދުވާ އަޑާ، ހުރިހާ އަޑުއަޑު މުޅި މީހުން ހޭލާ ކަހަލަ އެއްޗިހި. އެއީ ރަބަރު ފުރޮޅުލި އެއްޗިއްސެއް ނޫން، ދަގަނޑު ފުރޮޅުލާފަ ހުރި އެއްޗިހި. އެ ދުވާއިރު އޭގެ ހުންނާނެ އަޑު ވިސްނާބަ. އެ އެންމެންނަށް އެނގިގެން ކޮށްފަ އޮތް ކަމެއް މި. މި މީހަކަށް ނޭނގޭ ކަމެއް ނޫން. އެހެން މިހާ ސާފުކޮށް، މިހާ ފުޅާކޮށް، މިހާ ތަފްސީލުކޮށް، މިހާ ފާޅުކަން ބޮޑު ގޮތެއް ކޮށްފަ އޮތް ކަމެއް ކުރީމަ، އަދި 10/90 ޓެރަރިޒަމާ ބެހޭ ޤާނޫނެއް އެބައޮތް. އެ ޤާނޫނުން ދައުވާ ކުރެވޭނީ ކޮންފަދަ ކަންތައްތަކެއް ކުރި ބައެއްކަން އަޅުގަނޑު މި ވާހަކަ ދައްކާތީ ހަމީދު އުނދަގޫވާކަން އެނގޭ. އެކަމް އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑު ގަބޫލު ކުރަނީ ކޮންމެ މީހަކުވެސް، ކޮންމެ ޗެނަލެއްވެސް، ކޮންމެ ތަނަކުން ވެސް ކަންތައްތައް ކުރާއިރު އަޅުގަނޑުމެން ވާނީ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް، އެހުންތެރިންނަށް ހަގީގަތް ހާމަކޮށްދޭން. އަޅުގަނޑުމެން ވަކި ފަރާތަކަށް ޖެހިގެން މިކަން ކޮށްގެނެއް ނުވާނެ. ނަޝީދަކާ ދެކޮޅު މީހެއް ނޫން އަޅުގަނޑަކީ. އިނގޭތޯ؟ އަޅުގަނޑަކާ ދުރު މީހެއް ވެސް ނޫން އޭނައަކީ. އެކަމު ކަމެއް ހިނގާފައި ގޮތެއްގެ މައްޗަށް ބަލާ، ބުނަންޖެހޭ ހައްގު ބަސް ނުބުނުމަކީ އެއީ އަޅުގަނޑުގެ ވާޖިބެއް ނޫން، އަޅުގަނޑުގެ ވާޖިބެއް ގޮތުގަ އޮތް ކަމަކަށް އަޅުގަނޑު އިހުމާލުވުން ކަމަށް އަޅުގަނޑު ގަބޫލު ރިޔާޒް، އަޅުގަނޑަށް މި ޕްރޮގްރާމްގެ ވަގުތު ހަމަވާތީ އިނގޭތޯ. މި އަޅުގަނޑަށް މިހާރު ކަނޑައެޅިފައިވާ ވަގުތު މި ހަމަވެގެން މިދިޔައީ. އެހެންނަމަވެސް ހަމަ ވަރަށް ކުރުކޮށް އަދި ހަމަ 30 ސެކުންދުގެ ފުރުސަތެއް ހަމަ ޖުމްލަ ގޮތެއްގަ މި ދައްކާލެވުނު ވާހަކަތަކާ މެދުގަ ހަމަ ނިންމާލަމުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިންތި ކޮންމެސް އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުވާނެ. ވަރަށް ކުރުކޮށް އިންތި ވިދާޅުވެދެއްވާށޭ. އަޅުގަނޑުމެން މި ދައްކަނީ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކުގެ ވާހަކަ. އެއީ ވަކީލެއްގެ އެހީތެރިކަން. ރައީސް ނަޝީދުގެ މައްޗަށް ޣައިރުގާނޫނީ ހައްޔަރަކުން ހައްޔަރު ކުރެވިގެން ކޯޓަށް ގެންދިޔަ ދުވަހު އެމަނިކުފާނު މަހްރޫމް ކުރީ. އިނގޭތޯ، އެ ގާނޫނު އަސާސީގެ ފަންޑަމެންޓަލް ރައިޓް ނިގުޅައިގެން. ހަމަ އެއާއެކުގަ އެމަނިކުފާނަށް ލިބިވަޑައިގެން އެޕީލް ކުރުމުގެ ފުރުސަތު ބަންދުކޮށް 10 ދުވަސް ފާއިތުވި ދިޔައިރުވެސް އެމަނިކުފާނަށް އެ ފުރުސަތު ވެސް ނުދީ. އެމަނިކުފާނުގެ ދިފާއުގަ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ނުދީ، އެމަނިކުފާނުގެ ދިފާއުގަ ހުށަހަޅަންޖެހޭ ހެކިތައް ހުށަހެޅުނު ދޮރުތައް ބަންދުކޮށްފަ ވަނީ. އިނގޭތޯ، ބައިނަލްއަގްވާމީ މިންގަނޑުތަކުން މި ބުނަނީ މި ވާހަކަތައް، ގާނޫނު އަސާސީ ކަށަވަރުކޮށްދެނީ މި ވާހަކަތައް، ރައީސް ނަޝީދަށް ލިބިވަޑައި ނުގަތީ މި ވާހަކަތައް. އިނގޭތޯ، މި ޝަރީއަތް އޮތީ ކޮށް ނިންމާފަ. އިނގޭތޯ، ހުކުމް އިއްވާ މިދެންނެވިހެން ކަހީނު ބުނާ މިންގަނޑަށް ވެސް ވައްޓާދީފަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރެއިން މިކަން އޮޅިފަވާ އެކަކުވެސް ނެތް. ICCPR ފަދަ އާޓިކަލް 14B ގަ ވެސް ކަށަވަރުކޮށްދީފައި ވަނީ ހަމަ މި އަސާސީ ފަންޑަމެންޓަލް ހައްގު އެ ބައިނަލްއަގްވާމީ ގޮތުން އަޅުގަނޑުމެންގެ އޮބްލިގޭޝަނެއް ފުލްފިލް ކުރަން ޖެހިފަވޭ. އެކަމަކު އެކަން ވެސް މި ސަރުކާރުން ކަށަވަރު ނުކޮށްދީ މި އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ އަދުލުގެ އިންސާފް ނިޒާމު އޮތްގޮތް އަޅުގަނޑުމެންނެއް ނޫންތޯ އިހަކަށްދުވަހު އާ ޕީނަލް ކޯޑެއް މި ޑްރާފްޓް މި ހެދި ފާސްކުރި މަޖިލީހުން. އެ ކާކުތޯ ތައްޔާރު ކުރީ، ޑްރާފްޓް ކުރީ؟ ޕްރޮފެސަރ ޕޯލް ރޮބިންސް. މި ބުނަނީ ކީކޭތޯ ރާއްޖޭގެ އަދުލުގެ ނިޒާމާ މެދު؟ މި ބުނަނީ ސިސްޓަމް އޮތީ ވެސް އިންސާފު ގާއިމު ނުވާ ގޮތަށޭ، އަދި އާއްމު އުސޫލަކުން ވެސް މިކަން ކުރަނީ. އެއީ އެންމެ އިންޑިވިޖުއަލް ކޭހެއް އެކްސިޑެންޓަކުން ވާގޮތެއް ނޫން. އާއްމުކޮށް އާއްމު އުސޫލަކީ ވެސް އިންސާފު ރައްޔިތުންނަށް ނުލިބުމޭ، އަދި ސިސްޓަމް އެކުލެވިގެން ވަނީ އިންސާފު ނުލިބޭ ގޮތަށް. އެއީ އަޅުގަނޑުމެން އިހަކަށްދުވަހު ރައްޔިތުން މަޖިލީހުން ފާސްކުރި އާ ގާނޫނުލް އުގޫބާތު ޑްރާފްޓް ކުރި ބޭފުޅާ މި ރާއްޖޭގެ މި ނިޒާމު ސްޓަޑީކޮށް ހެއްދެވުމަށްފަހު ވިދާޅުވެފަ ހުރި ބަސްފުޅު. އެއީ ޕްރޮފެސަރ، އެއީ ޕްރޮފެޝަނަލް ބޭބޭފުޅުންގެ ވާހަކަ މި ދައްކަނީ. ފަންނީ އިލްމުވެރިން އަލިފް ދާލު ފެންވަރުގެ ބޭބޭފުޅުން، އެމެރިކާގެ ޕްރޮފެސަރެއް. އާދެ، ރިޔާޒް، ވަރަށް ކުރުކޮށް ހަމަ 30އަކަށް ސިކުންތު އިނގޭތޯ. ހަމަ މި އެ ވިދާޅުވި ގޮތަށް މި ގާނޫނު އުގޫބާތު ވާހަކަ ބުނެ. މި ގާނޫނު އަސާސީ، މި ގާނޫނު އަސާސީ މި ހަދަން މި ފަންނީ އެހީތެރިކަން ފޯރުކޮށްދިނީ ކޮންތާކުންތޯ؟ ކޮމަންވެލްތުން ކަނޑައަޅުއްވާފަ، ފޮނުވާފަ ހުރި ޕްރޮފެސަރ ހަމަ ޝުމޭޒާ ކިޔާ ބޭފުޅެއް. ޝުމޭޒާ. އެހެންވެ މިއަށް އަޅުގަނޑު ދެން މި ހަދަން އޭނަ އައިސް ހުރި. ހަމަ ތިގޮތަށް އައިސް ހުރި މީހެއްގެ ވާހަކަ މި ދައްކަނީ. އެކަމް މި އޮތީ ދިވެހިރާއްޖޭގެ އިސްލާމް ދީނާ އަޅުގަނޑުމެން އެންމެން ގަބޫލު ކުރާ އެއްޗެއް ގޮތުގަ އަޅުގަނޑުމެން ފާސްކޮށް ނިންމައިގެން ރިޔާޒް ރަޝީދުމެންނަށް އެނގިވަޑައި ނުގެން އެއްޗެއް މީގަ މިވަނީ އަލިފް ދާލު ގަބޫލު ކުރާ އަޅުގަނޑުމެން ގަބޫލުކޮށްފަ ހުރި ބައިނަލްއަގްވާމީ މިންގަނޑުތައް އޮތީ މީގަ ބަޔާންކޮށް. ދެން ތިބުނަނީ މީ އެއްވެސް އެއްޗެއް ނޫނޭ. މީގަ ބަޔާންކޮށްފަ ވަނީ އުގޫބާތު މޮޅޭ. ބައިނަލްއަގްވާމީ މިންގަނޑުތަކެއް. މިވެސް ހަދަން މި ފަންނީ ލަފާ ދިނީ އެމީހުން. އެހެންވީމަ ދުނިޔެ އިންޓަރނޭޝަނަލް އެންމެން ގަބޫލުކުރާ ސްޓޭންޑަޑަކަށް އެންމެން ގަބޫލުކުރާ ރިޔާ ރިޔާސީ ނިޒާމެއްގަ އޮންނަން ޖެހޭ ހަމަތަކާ އުސޫލުތަކު މައްޗަށް ތައްޔާރުކޮށްފަ އޮތް ގާނޫނު އަސާސީއެކޭ މި. މިއަށް ތަބާވާން ޖެހޭނެ. މީ ދޮން މީހުންނަށް ހަމައެކަނި އޮތް އެއްޗެއް ނޫނޭ. މި ގާނޫނު އަސާސީ އޮތީ އެންމެންގެ މައްޗަށް ހަމަހަމަ އެއްޗެކޭ. މި ގަބޫލު ނުކޮށްގެން މިހާރު މި ގޯސް ކުރަން ވެގެން މި ދައްކަން އުޅުނީ މޮޅު ވާހަކަ އުޅެން ހަދާގެން މި ސޯޓު ބޭލުނީ. މިވެސް ހެދީ އެމީހުން މައުލޫމާތު ދީގެން، އެމީހުންގެ ފަންނީ އެހީތެރިކަމާއެކު ހެދީ. ޝުމައިޒާ ކިޔާ ޕްރޮފެސަރެއް ހުރެގެން މި ހެދީ. އެކަމް މި މިއޮތީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ އެންމެން ގަބޫލުކޮށްފަ. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތިބޭފުޅުން ތި ބެއްލެވީ ވީޓީވީގެ މިރޭގެ ފަސްމަންޒަރު ޕްރޮގްރާމް. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުމެން މި ގެނެސްދެވުނު މައުލޫމާތުކޮޅަކީ ވެސް ތިބޭފުޅުންނަށް މުހިންމު މައުލޫމާތުތަކަކަށް ވެގެން ދިޔަ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އަޅުމެން ދައުވަތު ގަބޫލުފުޅު ކުރާ ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ ރިޔާޒް އަދި އިންތި. އަދި މިހާހިސާބުން އަޅުމެންގެ މިރޭގެ ފަސްމަންޒަރު ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންވެސް އުފާވެރި ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.